Acts chapter 4. Λαλοῦντων δὲ αὐτῶν πρὸς τὸν λαὸν ἐπέστησαν αὐτοῖς οἱ ἀρχιερεῖς καὶ χὰ στρατηγὰς τοῦ ἱεροῦ καὶ οἱ Σαδδουκαῖοι, διαπανούμενοι διὰ τὰ διδάσκειν αὐτοὺς τὸν λαὸν καὶ καταγγέλλειν ἐν τῷ Ἰησοῦ τὴν ἀνάστασιν τὴν ἐκ νεκρῶν. Καὶ ἐπέβαλεν αὐτοῖς τὰς χεῖρας καὶ ἔθεντα εἰς τήρησιν εἰς τὴν ἁւρίαν. Ἦν γὰρ ἑσπέρα ἤδη. Πολλοὶ δὲ τῶν ἀκουσάντων τὸν λόγον ἐπίστευσαν, καὶ ἐγενήθη ἀριθμὸς τῶν ἀνδρῶν ὡς 5000. Ἐγένετο δὲ ἐπὶ τὴν ἁւρίαν συναχθῆναι αὐτῶν τοὺς ἄρχοντας καὶ τοὺς πρεσβυτέρους καὶ τοὺς γραμματεῖς ἐν Ἱερουσαλήμ, καὶ Ἄννας ὁ ἀρχιερεὺς καὶ Κἀιαφᾶς καὶ Ἰωάννης καὶ Ἀλέξανδρος καὶ ἅσοι ἦσαν ἐκ γένους ἀρχιερατικοῦ. Καὶ στήσαντες αὐτοὺς ἐν τῷ μέσῳ ἐπυνθάνοντα· Ἐν ποίᾳ δυνάμει ἢ ἐν ποίῳ ὀνόματι ἐποιήσατε τοῦτα ὑμεῖς; Τάδε Πέτρος πλησθεὶς Πνεύματος Ἁγίου εἶπεν πρὸς αὐτούς· Ἄρχοντες τοῦ λαοῦ καὶ πρεσβύτεροι, ἐὰν ἡμεῖς σήμερον ἀνακρινώμεθα ἐπὶ εὐεργησίᾳ ἀνθρώπου ἀσθενοῦς, ἐν τίνι οὕτως ἔσωτε, γνωστὸν ἔστω πᾶσιν ὑμῖν καὶ παντὶ τῷ λαῷ Ἰσραὴλ ὅτι ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ τοῦ Ναζωραίου, ὃν ὑμεῖς ἐσταυρώσατε, ὃν ὁ Θεὸς ἔγειρεν ἐκ νεκρῶν, ἐν τούτῳ οὕτως παρέστηκεν ἐνώπιον ὑμῶν ὑγιής. Οὗτός ἐστιν ὁ λίθος ὁ ἐξούθεν ἠθὲς ὑφ᾽ ὑμῶν τῶν οἰκοδόμων, ὁ γινόμενος εἰς κεφαλὴν γωνίας. Καὶ οὐκ ἔστιν ἐν ἄλλῳ οὐδενὶ ἡ σωτηρία· οὐδὲ γὰρ ὄνομα ἔστιν ἕτερον ὑπὸ τὸν οὐρανὸν τὸ δεδομένον ἐν ἀνθώποις, ἐν ᾧ δεῖ σωθῆναι ἡμᾶς. Θεωροῦντες δὲ τὴν τοῦ Πέτρου παρρησίαν καὶ Ἰωάννου, καὶ καταλαβόμενοι ὅτι ἄνθρωποι ἀγράμματοι ἦσιν καὶ ἰδιῶται, ἐθαύμαζον, ἐπιγίνωσκόν τε αὐτοὺς ὅτι σὺν τῷ Ἰησοῦ ἦσαν. Τόν τε ἄνθρωπον βλέποντες σὺν αὐτοῖς ἑστῶτα τὸν τεθεραπευμένον οὐδὲν εἶκον ἀντειπεῖν. Κελευσάντες δὲ αὐτοὺς ἔξω τοῦ συνεδρίου ἀπελθεῖν συνέβαλαν πρὸς ἀλλήλους, λέγοντες· Τί ποιήσωμεν τοῖς ἀνθώποις τούτοις; ὅτι μὲν γὰρ γνωστὸν σημεῖον γέγονεν δι᾽ αὐτῶν, πᾶσιν τοῖς κατοικοῦσιν Ἱερουσαλὴμ φανηρόν, καὶ οὐ δυνάμεθα ἀρνῆσθαι. Ἀλλ᾽ ἵνα μὴ ἐπὶ πλείον διανεμηθῇ εἰς τὸν λαόν, ἀπελασώμεθα αὐτοῖς, μηκέτι λαλεῖν ἐπὶ τῷ ὀνόματι τούτῳ μηδενὶ ἀνθρώπων. Καὶ καλέσαντες αὐτοὺς παρήγγειλαν καθ᾽ ἄλλου μὴ φθίγγισθαι μηδὲ διδάσκειν ἐπὶ τῷ ὀνόματι τοῦ Ἰησοῦ. Ὁ δὲ Πέτρος καὶ Ἰωάννης ἀποκριθέντες εἶπεν πρὸς αὐτούς· Ἦ δίκαιόν ἐστιν ἐνώπιον τοῦ Θεοῦ ὑμῶν ἀκουεῖν, μᾶλλον ἢ τοῦ Θεοῦ, κρίνατε. Οὐ δυνάμεθα γὰρ ἡμεῖς ὃ οἴδαμεν καὶ ἐκούσαμεν μὴ λαλεῖν. Οἱ δὲ προσαπελασσόμενοι ἀπέλυσαν αὐτούς, μηδὲν εὑρίσκοντες τὰ πῶς καλάσσοντι αὐτούς, διὰ τὸν λαόν, ὅτι πάντες ἐδόξαζαν τὸν Θεὸν ἐπὶ τῷ γεγονότι. Ἐτῶν γὰρ ἦν πλειάνων 40 ὁ ἄνθρωπος, ἐφ᾽ ὃν γεγόνη τὸ σημεῖον τοῦτο τῆς ἰάσεως. Ἀπελουθέντες δέ ἦλθαν πρὸς τοὺς ἰδίους, καὶ ἀπήγγειλαν ὅσα πρὸς αὐτοὺς οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι εἶπαν. Οἱ δὲ ἀκούσαντες ὁμοθυμωδὸν ἦραν φωνὴν πρὸς τὸν Θεὸν καὶ εἶπαν· Δέσποτα, σὺ ὁ ποιήσας τὸν οὐρανὸν καὶ τὴν γῆν καὶ τὴν θάλασσαν καὶ πάντα τὰ ἐν αὐτοῖς, ὁ τοῦ πατρὸς ἡμῶν διὰ Πνεύματος Ἁγίου στόματος Δαυΐδ παιδός σου εἶπών· ἱνατί ἐφρύαξαν ἔθνη καὶ λαοὶ ἐμελέτησαν κοινά; Παρέστησαν οἱ βασιλεῖς τῆς γῆς καὶ οἱ ἄρχοντες συνήχθησαν ἐπὶ τὰ αὐτὰ κατὰ τοῦ Κυρίου καὶ κατὰ τοῦ Χριστοῦ αὐτοῦ. Sunecthēsan gὰr ἐπ᾽ ἀληθείας, ἐν τῇ πάλῃ ταύτῃ ἐπὶ τὸν ἅγιον παῖδά σου Ἰησοῦν ὃν ἔκρισας. Ἡρῴδες τὴ καὶ Πόντιος Πιλᾶτος συνέθνεσαν καὶ λαοῖς Ἰσραὴλ ποιήσαι ὅσα ἡ χείρ σου καὶ ἡ βουλὴ προώρησεν γενέσθαι. Καὶ τὰ νῦν, Κύριε, ἔπηδε ἐπὶ τὰς ἀπειλὰς αὐτῶν, καὶ δὰς τοῖς δούλοις σου μετὰ παρρησίας πάσης λαλεῖν τὸν λόγον σου, ἐν τῷ τὴν χεῖρά εκτείνειν σε εἰς ἴασιν καὶ σημαία καὶ τέρατα γενέσθαι διὰ τοῦ ὀνόματος τοῦ ἁγίου παῖδός σου Ἰησοῦ. Καὶ δεθέντων αὐτῶν ἐσαλύθη ὁ τόπος ἐν ᾧ ἦσαν συνεγμένοι, καὶ ἐπλήσθησαν ἅπαντες τοῦ Ἁγίου Πνεύματος, καὶ ἐλάλουν τὸν λόγον τοῦ Θεοῦ μετὰ παρρησίας. Τοῦ δὲ πλήθους τῶν πιστευσάντων ἦν καρδία καὶ ψυχὴ μία, καὶ οὐδὲ εἷς τί τῶν ὑπαρχόντων αὐτῷ ἔλεγεν ἴδιον εἶναι, ἀλλ᾽ ἦν αὐτοῖς πάντα κοινά. Καὶ δυνάμει μεγάλῃ ἀπεδίδοντο μαρτύριον οἱ ἀπόστολοι τοῦ Κυρίου Ἰησοῦ τῆς ἀναστάσεως, χάρισ τε μεγάλη ἦν ἐπὶ πάντας αὐτούς. Οὐδὲ γὰρ ἴδε εἷς τίς ἦν ἐν αὐτοῖς, ὅσοι γὰρ κτέταρες χωρίων ἢ οἰκιῶν ὑπέρχαν, πωλοῦντες ἔφεραν τὰς τιμὰς τῶν πεπρασκημένων, καὶ ἐτίθουν παρὰ τοὺς πόδας τῶν ἀποστόλων, διαδίδετο δὲ ἑκάστῳ καθὰ ἐὰν τίς χρέον ἔχεν. Ἰωσὴφ δὲ ὁ ἐπικληθὴς Βαρναβᾶς ἀπὸ τῶν ἀποστόλων, ἅ εἰσιν μεθερμενουάμενον ὑιὰς παρακλήσεως, Λεβίτης, Κύπριος τῷ γένει, ὑπάρχοντος αὐτῷ ἀγροῦ, πωλήσας ἔνιγκεν τὰ χρῆμα καὶ ἔθηκεν παρὰ τοὺς πόδας τῶν ἀποστόλων.